어두운 골목길을 걷다가 문득 시선을 사로잡는 빛의 상자를 발견했어요. 투명한 유리병 너머로 보이는 건 놀랍게도 작은 숲이었어요. 이곳은 실내와 실외의 경계가 완전히 허물어진 공간입니다. 돌과 자갈, 푸른 식물들이 건물 안으로 자연스럽게 이어져 평온한 분위기를 만들어내죠. 도심 속에서 만나는 특별한 휴식. 자연을 품은 작은 갤러리 같아요. 월간 전원 속의 내 집 구독, 좋아요, 알림 설정 부탁드립니다.